আল্লাহ, আমি কুন গাইয়ারিরে লইয়া ছুটছি? ও বেটা কুর, গাইয়ারি লাখান না আটিয়া, পাওখান চালাইয়া আইও। ইয়াল্লা, কল্পনা বানু, তুমি দেখা যায় যে উলি করা আরম্ভ করছো, অত উলি করা যাইতো নায়, অত তাড়াহুড়া করা যাইতো নায়। আচ্ছা যাও, তার আগে তুমি আমারে কওছাইন দেখি, ই ব্যাগের ভিতরে তুমি কিতা লইয়া আইছো? আর কিতা? ইগু তো আমার কাপড় চুপড়, আর কিছু হাজার জিনিস। হাছানি, আমার গেছে তো লাগের তুমি 6 মাসর খানি খুরাক লইয়া বারাইছো। আগের জামানাত যে সওদাগর অকলতে বাণিজ্যত বারাইলে 6 মাসের খানি খুরাক লইয়া বারাইতো, অলাখান আমার গেছে লাগের তুমিও সওদাগরের বউ অইয়া 6 মাসের খানি খুরাক লইয়া বারাইছো। অত বার জিনিস চাইলেও তো তাড়াহুড়া করি আটা যায় না। এরে, আন্তাজি মাতখান মাতিও না চাই কইলাম, পাও চালাইয়া আও, হিবায় আমার আম্মা আব্বায় বার চাইরা। ইয়াল্লা, আম্মা আব্বায় বার চাইরা কইরা তো আর তাড়াহুড়া কইরা যাওয়া যাইতো নায়, তরস তো করা যাইতো নায়, ধীরে ধীরে নিটান্ডা হাঁটি হাঁটি পা পা কইরা কিন্তু আমরার গিয়া পৌঁছানি লাগবো, বুঝছো নি? তুমি কুনু চিন্তা করিও না, আমরা সময় মতো দেখবায় ঠিকউ গিয়া পৌঁছি গেছি। কিলা যাইতাম? তুমি তো সারাদিন অখানউ লাগাইলায়, হিবায় গিয়া গাড়ি পাইমু কিনা আল্লায় জানইন। গাড়ি? কিওর গাড়ি? আমরা তো গাড়ি দি যাইতাম না। মানে? মানে অইলো গিয়া, বর্তমান জামানাত গাড়ি ঘোড়ার মাধ্যমে যত ধরনের দুর্ঘটনা ঘটে, অতার লাগি আমি নিটান্ডা চিন্তা করিয়া দেখছি, গাড়ি ঘোড়াত আমি উঠতাম না। এর মাঝে ড্রাইভার অকল অইগেছইন পাগলা ঘোড়া, মাই গো মাই, খালি উলি কইরা চালায়। একটা জীবনের কিন্তু অনেক বেশি মূল্যায়ন আছে, বুঝছো নি? একটি দুর্ঘটনা সারা জীবনের কান্না। অতার লাগি আমি চাই না তুমারে গাড়িত লইয়া যাইতাম, আর আমার নয়া বউ তুমি, তুমারে আড়াইতাম। আমরা নিটান্ডা হাঁটি হাঁটি পা পা করিয়া আইট্টা যাইমগি আমার হউর বাড়ি। আটো তুমি। এরে হুনো, তুমারে তো নিয়াজারি মাত আমি হুনাত নায়, আমি গাড়ি দিউ যাইমু। ইয়াল্লা, ইয়াল্লা, যেলাখান উলি কররায় তুমি আর যে শিখরায় তুমি মাতরায়, তুমি তো একটা রোগ বাধাইবায় গো, কল্পনা বানু। ও হেলেনা বিবি, বুঝলাম না কুন্তা। আমার ফুড়িগুতাও সকালে আইতো আছিল, অখন দুপুর অই যার, এবো থাকি আওয়ার চিন্তা নাই। কত কুনু বিপদ আপদ ঘটলো না কিতা, আমি তো কিচ্ছু বুঝলাম না। হেলেনা, ও হেলেনা। আইরাম। আমার কপাল একবারে খারাপ। আমার মা বাপে না জানিয়া, ও ঘটকর কথায় অউ নিটান্ডা নিয়াজারি বেটার গেছে আমারে বিয়া দিলা। দেখো চাই, এরে কই গেলায় তুমি? আইতায় নি তুমি, নাও নাও রাইত করিতায়। ইয়াল্লা, অত উলি কররায় কেনে কল্পনা বানু? অত উলি করা যাইতো নায়। ধীরে ধীরে হাঁটি হাঁটি পা পা করি আমরার যাওয়া লাগবো, বুঝছো নি? এরে, ইলাখান যুদি তুমি আটো, তে টের পাও নি 2-3 মাসর মাঝে আমার বাপর বাড়ি যাইতাম পারমু? পারমু, পারমু, অবশ্যই পারমু। তাড়াহুড়া করি শয়তানর লাখান না আটিয়া যুদি ধীরে ধীরে মুমিনর লাখান আটি, তে কেনে আমরা সময় মতো গিয়া আমরার হউর বাড়ি পৌঁছিতা পারতাম না? অবশ্যই পারমু। তাড়াহুড়া করে অইলো গিয়া শয়তানে, আর ধীরে ধীরে নিটান্ডা যে কুনু কাম করে অইলো গিয়া মুমিন, বুঝছো নি? অখন তুমি আমারে এখান কথা কওছাইন দেখি কল্পনা বানু, ই রাস্তা বাইদি তুমি কই যাইরায়? কই যাইতাম মানে? মেইন রোডো যাইরাম, গাড়িত উঠা লাগবো না নি? ইয়াল্লা, ইয়াল্লা, খবরদার, গাড়ির মাতখান মুখো আনিও না। তুমারে নু কইলাম, দেশর মাঝে দুর্ঘটনার সংখ্যা খুব বেশি বাড়ছে, বুঝছো নি? এর মাঝে যুদি দুর্ভাগ্যবশত যুদি আমরা কুনু গমো খাউরা ড্রাইভার পাইলাই, তে তো জীবনটা একবারে বরবাদ অইযিবো দুর্ঘটনা করিয়া, বুঝছো নি? কারণ আমি হুনছি কিছু কিছু ড্রাইভার অকলতে গমো খাইয়া একবারে পাগল অইয়া উদ্বাস্ত অইয়া গাড়ি চালায়। তুমি চিন্তা করিও না, অলাখান ধীরে ধীরে হাঁটি হাঁটি পা পা কইরা আমরা আমার হউর বাড়ি গিয়া পৌঁছি যাইমু। এরে হুনো, ইতা মাতখান বাদ দেও, সকলে ইতা খায় না। আর আমারে কইরা তুমি আটিয়া যাইতাম, আমি আটিয়া উটিয়া যাইতাম পারতাম নায়, আমি গাড়ি দিউ যাওয়া লাগবো। এরে, আমার কথাখানতা তুমি নি ঠান্ডা ধীরে ধীরে শান্তি মাথায় হুনো। গাড়ি দিয়া যদি আমরা যাই, বুঝছো নি, তখন গাড়ি তো স্পিডে চলে না নি, বিজলি লাখান ফটাত্তি ফটাত্তি খালি গাড়ি চলে, বুঝছো নি? তখন আমরা প্রকৃতি বায় চাইতাম পারতাম না, চউখ খালি অতাতা করা লাগবো, প্রকৃতি দেখার কুনু আনন্দ আমরা পাইতাম না। অতার লাগি কইলাম, ধীরে ধীরে আমরা যদি হাঁটিয়া যাই আমার হউর বাড়ি, আমরা মনোরম প্রকৃতি দেখলাম, সৌন্দর্যটা উপভোগ করলাম, বুঝছো নি? আর আটা ছাড়া তো ইলা সৌন্দর্য প্রকৃতির উপভোগ করা সম্ভবও নায়। তুমার লগে রোমান্টিক কয়েকখান মাত মাতলাম, গুয়ামুড়ি দিয়া আমি, বুঝছো নি? তুমি আমার বায় চাইয়া মাতলায়, কত সুন্দর সুখের জীবন, আমরা সুখের আটাউটি আমরা রইছি। তুমি ইখান কেনে নি ঠান্ডা বুঝো না? অতার লাগি আমি চাইরাম, গাড়ি দিয়া গিয়া নিজের জীবনটারে বরবাদ কইরা কুনু লাভ নাই। আমরা আটি আটি পা পা করিয়া আটিও যাইমু যে আমরা। একটু ক্লান্ত অই গেলাম, পেটো ভুক লাগলো, হউর বাড়ি গিয়া পেট ভরিয়া খাইতাম পারমু চাইরটা। তুমি বিষয়টা কেনে বুঝো না? আর ও রাস্তা মুখে আমরা ধীরে ধীরে যাই, ইবায় গিয়া লাভ নাই, তুমার সুন্দর একটা ভবিষ্যৎ আছে। এটা আমি চিন্তা করিয়া দেখো। তখন তো বাইচ্চা কাইচ্চার মুখ দেখতাম নায়, বদরমুঞ্চিত ভবিষ্যৎ প্রজন্ম নি ঠান্ডা অখানও মরি যিবো। পরেরখান পরে দেখা যাইবো। আমি আটিয়া যাইতাম পারতাম না, আমার পাও বেদনা অই গেছে। আল্লাহ, ইতা কইও না। পাওর মাঝে ডাক্তারে কইছে কিতা জানো নি, চর্বি জমি যায় না আটলে, বুঝছো নি? আটা কিন্তু হার্টর লাগিও ভালা। তুমার হার্টও দেখবা নে পিট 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 সেকেন্ডে সেকেন্ডে শব্দ করবো। আর যদি তুমি না আটো, 3 মিনিট 4 মিনিটে শব্দ করবো। যাইবায় গি তুমি আল্লাহ। অইছে, ও আল্লাহর বন্দা, যে ছাতা করো, এবলা পাওখান চালাইয়া জলদি জলদি আটো। যাই যেনে আমার আব্বা আম্মায় বার চাইরা। অখানো, অখানো। আটো। ও ভাই, ও ভাই, ও ভাই। যাও, তুমি আগে দি যাও, ladies no first. ইয়া আল্লাহ, ইয়া আল্লাহ, কি ভুল যে তুমার গেছে করছিলাম। ই নি ঠান্ডা বেটারে আমার জামাই বানাইয়া দিলায়। হায় রে হায়, কত আশা করিয়া বার অইছি, মা বাপর মুখখানতা দেখতাম। দেখো চাই না, আমার কুনু নামও নাই। কি দুষ যে করছিলাম, ই বেটারে আমার জামাই বানাইয়া দিলা। ই নি ঠান্ডা বেটার গেছে আমারে কিতা লাগি যে আমার মা বাপে বিয়া দিছলা। ইয়া আল্লাহ মাবুদ। আল্লাহ। ইয়া রে। কল্পনা বানু, ইলান চিল্লাইও না, ইলান উলি করিও না। গলার রগ নু তুমি ছিড়িলিবায়। তুমারে আমি কতই কইছি তুমি ইলা উলি করতায় না। ইলা উলি করলে আখতা কুনদিন গলায় বাস্ট মারিলিবো। পরে তুমি ডাক্তার কবিরাজ দেখাইও, কিন্তু তুমার গলার কিন্তু ডাক্তারি করাইতা পারতায় নায়। কুনু ধরনের সুস্থতা তুমি পাইতায় নায় কিন্তু, কারণ তুমি কেনে নি ঠান্ডা বুঝো না। তুমার পাওখান চালাইতায় নি? যাইতাম নি এবলা, কুন সময় যাইতাম আমার মা বাপরে দেখাত? তুমার কিতা কুনু কাণ্ড জ্ঞান নাই নি? একবার বার অইছি যাইতাম, ই যে নি ঠান্ডা অওয়া শুরু করলায়, রাস্তা তো কিতা রাইত করিতায় নি? না, না, রাইত অইতো নায়, রাইত অওয়ার তো কথা নায়। আর তুমারে নু কতদিন আমি কইলাম, উলি করিয়া মাততায় না, চিকরাইয়া চিকরাইয়া মাততায় না। চিকরাইয়া চিকরাইয়া মাতলে আখতা গলার রগে বাস্ট মারবো, আরো তিন বিপদো তুমি আমারে ফালাইবায়। আর আরো খান কথা, রাইত অইলে তো ভালা, যেলাখান ঠাডা পড়ার অইল পড়ছে, রাইত যদি অই যায়, তাইলে তো আমরা ছায়া ছায়া নি ঠান্ডা আটিয়া যাইতাম পারি। ইটা তুমি কেনে বুঝো না? যে সুন্দর করি রোমান্টিক মাত আর মুখে দি, আমার রোমান্টিক মাত আর না, আটো বাড়িত, হনো গিয়া মাতবায় নে। অয়, অয়। আটো, আমার হউরে মনে অয় বার চাইরা। ঠিক আছে, ঠিক আছে, আমি বুঝরাম। আটো, তুমি উলি করা যাইতো না। আও, সব ধীরে পারি। ধীরে আটো, অয়। সব পারি যাওয়া যাইতো না। আয়, ধীরে ধীরে, ধীরে ধীরে। দেখো চাই, বেইল তো খানি অইয়া আল্লাহ, আমার ফুড়ি কই সকালে কইলো বার অইলো, এখনো দেখি আওয়ার খবর নাই। আমিও তো অতা কইরাম। কে রে, এক কাম করো, ফুড়ি আর ফুড়ির দামান যেহেতু আইরা, এক জোড়া বাজার করিলিও, বালা করা কুনতা খাওয়ানি লাগবো না নি? দাও। উবা, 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 ও দেখো ভুলি গেছি। তুমারে ফাটাই আরো বিপদো পড়তাম নি। কুনবায় প্রেশার বাড়ি যিবো, হেশে বাজারো পড়ি দিবা। বাজারো আইতো না, হেশে দেখা যাইবো তুমারে বইয়া আনা লাগে। কই বেটা জৈনুল্লাহ? দেখো, ডাকতে ডাকতে মরি দিরাম, গলা ভাঙ্গিলিরাম, তার বাদে নি ফুয়াগুর খবর আছে। এক মোবাইল আছে আর হে আছে, সারাটা দিন গলাত বান্ধিয়া রাখিলে। কিতা যে মোবাইলর ভিতরে দেখে, আমি অখানতা বুঝি না। আমিও তো অখান বুঝি না। কিতা যে আস্তা দিন বইয়া মোবাইলো খালি গুতাইতে আছে, গুতাইতেউ আছে। ওই বেটা জৈনুল্লাহ, আইলে নি বে? জি। আও দেখো, আও দেখো, মোবাইলটা যেমন গলার লগে বান্ধি লিছে। হ্যাঁ। এই ভাই, তোর বইন আর বইনর জামাই আর বাজার এক জোড়া করা লাগবো না নি? আল্লাহ মাবুদ, দেখি যাই, কিতা লাগাইছস তুই? আমি কিতা কইরাম হুনরে নি? তোর বইন আইরা, বইনর জামাই আইরা, বাজার হাজার করা লাগবো না নি? তোর বাপরে ফাটাইরাম না, তাইন অইলা প্রেশারি রুগী। বাজারো যদি পড়ি যায়, এটা বাজারো যাইবো, তাইনও যাইবা, বুঝলে না নি কেন? মোবাইলটা দিলাও রাখো, মোবাইলটা খালি দিয়া দেখো, খালি বাজার নায়, আস্তা দেশ আইনা দিলাইমু। ও হুনলায় নি, হুনলায় নি ফুয়ার মাত, হে? কি জাতর মোবাইলর পাগল অইছে, কয় মোবাইল দিলাইলে বুলে আস্তা দেশ আনিয়া দিলাইবো। দেখরায় নি অবস্থা? দেখতে অইবো, বাবার নান ফুত অইছে। হুনো, তুমি যে কিতা আছলায়, কিতা যে করছো, হক্কলতা আমার হড়িয়ে ভাঙ্গিয়া কইছইন। আস্তাটা দিন ফুটবল লইয়া দৌড়ানিত থাকতায়। তুমি তো মাঠো খেলতায় ফুটবল লইয়া, আর তুমার ফুয়ায় ফুটবল খেলের মোবাইলো গিয়া। ও দেখো, ডিজিটাল ফুয়া, ডিজিটাল মা, হে? হারাদিন ফুয়ায় মোবাইলো কিতা করে, সব খবর দেখি তুমি রাখো। ও ঠাকুর, তুমার লগে ইতা বেজাল করার সময় আমার নাই। তুমার মুখখান বন্ধ করো। ইতা বাহুজুলি মাত বাদে মাতবায় নে। ও বেটা, তোর বইন, বইন জামাই আইরা। ই জাগাত বাজার একজরা করা লাগবো। ধর মোবাইল তোর। আর ওরে নে রে পুত, বাজারখান করিয়া ফট করিয়া আইস। বুঝলে তো? ইবার চিন্তাত আছি তোর আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি রে পুত? ও বেটি, দামান কো? আর কইও না গো মাই। কেনে? এমন জামাইর গেছে বিয়া দিছলায়। ই দুনিয়াত কিতা জামাই তুকাইয়া পাইছলায় না নি? দূর বেটি, ইটা কি জাতর মাত মাতস? বিয়া অই গেছে, এখন বুঝস না নি, যেলা অউক জামাই লইয়া তো চলতে অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, আম্মা ফিরাত। ভালা আছইন নি আম্মাজি? ওরে পুত, ভালা আছি। ভালা আছইন? তুমি ভালা আছো নি রে বাবা? জি অয়, আমি ধীরে ধীরে নি ঠান্ডা, সব সময় ভালা থাকি, ভালা থাকার ও বেটা, অত লেট অইলো কেনে? হুনলাম কই সকালে বারইছো। ইয়াল্লা গো আম্মাজি, রাস্তাঘাটর অবস্থা কইয়া লাভ নাই। যুদি বেজুইত গাড়ার মাঝে পাওখান পড়ে আর মচ্ছাতি ভাঙ্গি যায়, হেশকালো না আমি লেংড়া অইযিমু। আমি চাই না আপনারার দামান আমি লেংড়া অইতাম। অতার লাগি আমি ধীরে ধীরে নি ঠান্ডা হাঁটি হাঁটি পা পা করি আমি আইছি। আম্মাজি, আপনার শরীলগোতার ভালা নি? আপনার কপালো কিতা অইছে? বাক্কা কুচ দেখা যার। না রে পুত, তুমাইন্তর আইতে লেট অর তো, এর লাগি বিরক্ত অই গেছলাম গিয়া। ও বেটা, আলহামদুলিল্লাহ খুশি অইছি, আইতায় যে পারছো। ও বেটা, তুই ইনো উবাই রইলে কেনে যাতে? তোর বইন বইন জামাই আইছইন, বাজারখান করিয়া লইয়া আইও। চাইরটা রান্দিয়া বেটারে লইয়া খাইতাম পারমু। ইয়াল্লা, ও আম্মা, লইনল্লা বাজার করা যাইতো নি? আরে পুত। সমস্যা নাই, আপনারা ধীরে ধীরে অতাত একটু কষ্ট করিয়া লইলাউক্কা। আমিও তার লগে বাজারো গিয়া হাঁটি হাঁটি পা পা করি বাজারটা দেখিও আইমু, খরচও করিয়া লই আইমু। না রে পুত, তুমি যাওয়া লাগতো নায়, তুমি অইলে দামান কুটুম, অত কষ্ট করি আইছো, আইজ থাকো, দরকার অইলে কাইল নিজের আতে বাজার করবায় নে গিয়া। ইয়াল্লা, আম্মাজি ইলা কইবা না, আমারে ফর বানাইয়া দিবা না, আমি কিন্তু আপনারার সন্তানও আমি নিজেরে মনো করি। ইয়াল্লা রে পুত। জৈনুল্লাহ কিতা আমি কিতা, সমস্যা নাই, আমি তার লগে গিয়া বাজারখান করিয়া দিই। আচ্ছা, এক কাম করো, বেচারা যখন শখ করা, তে যাউক্কা গিয়া, ওই। তিনটা যাও, দেখি রে বাবা, সে খুব ফরবায়। ইয়াল্লা, ইতা চিন্তা ভাবনা করা লাগতো না, জৈনুল্লাহ। দেখিয়া উনিয়া যাইও রে বাবা। দুলাভাই যেহেতু যাইরা, সেহেতু আমি যাওয়ার দরকার নাই। হ্যাঁ? তুমি ইতা কইয়া দেওয়া লাগতো নায় তুমার দামানরে। তাইন এমন ভাবে আটইন, মাছিও গো মাই কইতো পারতো নায়। ও। সমস্যা নাই, আমি ধীরে ধীরে হাঁটি হাঁটি পা পা করি। জৈনুল্লাহ, তুমি না করিও না। তুমি আমার লগে। এ বেটা, যাছাইন দামান্দর লগে। হ্যাঁ, আমার লগে। যাও। আপনারা ভালা থাকবা, আমি বাজার করিয়া লইয়া আইরাম, বুড়ি। আচ্ছা। আইও, আইও। ই বালা, ই বালা। এমন এক দামান্দর গেছে বিয়া দিছলায়। হ্যাঁ। ই দুনিয়াত আর কিতা আব্বা জামাই পাইছো না নি? এই, আমার মুখ বন্ধ কর। রাস্তা ইটা কি জাতর মাত লাগাইছস? দেখরায় নি তর্ক করার মুখে মুখে। আর তাই করো আর। ওরো বেটায় অ্যাক্সিডেন্ট করায়, মনো করছে গাড়ি ঘুরে পড়ি যিবো। ও নিশ্চিন্তা আস্তে আস্তে আইছে। আইও গো ভাই, ইটা গুছা গুছা করো, হ্যাঁ? ইটা গুছা করো। ও বা হালা, আমার কথা হুনো মনোযোগ দিয়া, অইবো তুমার বালা, বুঝছো নি? একটা কবিতা আছে না, বিশ্বের যা কিছু ছিল সৃষ্টি কল্যাণকর, অর্ধেক তার আনিয়াছে নারী, অর্ধেক তার নেই। অউ বিষয়টা আমি মাথার মাঝে রাখি, এর লাগি নারী বিদ্বেষী আমি অই না। আমি চাই তুমার বইনর লগে মিলিমিশি সুন্দর অইয়া সযত্নে চলাফেরা করতাম, বুঝছো নি? এর মানে আমি মাউগা ইলা কুনতা নায়, আমারে যদি আমার গাঁওর কেউ মাউগা কয়, আমি, জৈনুল্লাহ, ও জৈনুল্লাহ, জৈনুল্লাহ, ইটা কিতা কররায় তুমি? তুমি তো দেখা যায় আমার চেয়ে আরো বড় নিঠান্ডা। মার বে, মার। হ্যাঁ? কারে মারতো? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। জৈনুল্লাহ, তুমি কিতা পাগল অই গেলা না কিতা? কারে তুমি মাররায়? দুলাভাই রে বা, গেম খেলরাম, ডিস্টার্ব করিও না। ও মাই, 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 মাই। বুঝলাম না জৈনুল্লাহ, ক্রিকেটের ব্যাটও নাই, ফুটবলও নাই, তুমি গেম খেলাইরায় কিতা দিয়া? অখন গেম খেলতে ক্রিকেট বল আর ফুটবল লাগে না, মোবাইলো গেম খেলা যায়। ও, তার লাগিও তো গাঁওত দেখছি মাঠ অকল খালি ফাঁকা, ফাঁকা। ফুরুতাইন্তে অখন আর আগের জামানার লাখান মাঠো গিয়া ফুটবল বা ক্রিকেট খেলে না। হকলেউ সিফা সাফায় গমো খাউরা অকলতর লাখান বইয়া খালি জিমায় আর অতা খেলেন। ওগু রাখো, ওগু নিঠান্ডা রাখো। কিতা, কিতা? মারিলিমু তো। ও মাই গো মাই, ইতা কিতা আছাড়র মানুষ নি? ইতা কিতা করে? গুল্লি করে না কিতা? ইতা তুমি বুঝতা না। আল্লাহ, ইতা বিধ্বংসী খেলাধুলা, ইতা খেলাধুলা যুব সমাজরে ধ্বংস করবো। অউ তো তুমি অখান থাকি হিকরায় কিলা যুদ্ধ করা লাগে, আর ফুট ফুট করিয়া গুল্লি, গুল্লি ফুটাইর লাগে। ইতা রাখো, নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইতা রাখতায়, ইতা খেলতায় না ভাই। তুমি আমার হালা, অউতা রাখো, অউ খাটিয়াত রাখো, খাটিয়া রাখি দেও। ইতা গেম খেললে তুমার মস্তিষ্ক নষ্ট অইযিবো, বুঝছো নি? তুমি ধীরে ধীরে নিঠান্ডায় বিদলি যিবায়, গুন্ডা মাস্তান অইযিবায়, গুল্লি করবায়, বম মারবায়, পৃথিবী তো ধ্বংস করবায়, যুব সমাজ অইয়া তুমি। হুনো, আমার লগে মাতে আগের মাত হুনো, কিচ্ছা হুনো। আমি যে কবিতা একটা তুমারে কইলাম, অউ কবিতার সারমর্ম আমি তুমারে কইয়া যাইরাম, হাঁটি হাঁটি পা পা কইয়া। বাজারটা লই আইবো। আও, তুমি দুলাভাইর লগে আও, আও, আও। অজি, আমার এখান কথার উত্তর দিবে নি? তোর হউরর বাড়ির মানুষ কিলাখান? তোর হউর, তোর হড়ি, তোর ননদ ননড়ি, তারা কিতা তোরে মায়া করইন নি? অয় আম্মা, তারা সকলেউ আমারে মায়া করইন। আলহামদুলিল্লাহ, আমি সুখেউ আছি গো মাই। আমার হউর, হড়ি, ননদ, দেওর, সকলেউ আমারে মায়া করইন। খালি গো মাই, সমস্যা একটা। হ্যাঁ, সমস্যা যে অইবো, ইখান আমি বালা মতেউ আগে জানতাম। আমি বারবার কইছি, তুমি বুঝো, ই গুয়ামুরি মাত হুনিয়া ঘটকর তুমি গলিও না। না, না, ঘটকর বউর ফিরিতো পড়িয়া তাইন দিলাইছইন। ইখান বুঝলা না, আমার ফুড়ির সুখ অইবো নি, শান্তি অইবো নি। বাপ রে বাপ, এখন আমার ফুড়ির কিতা সুখ শান্তি বলতে কিচ্ছু নাই। আমি আগেউ জানতাম, ইখান যে অইবো আমার ফুড়ির কপালো। আর গো ঝি, তোর কথা কিতা কইতাম, আমিও তো আরো বড় জ্বালার মাঝে পড়ছি। তোর বাপরে এমনে দেখতে হুনতে বড় মানুষ লাগের, কিন্তু কুনু কামর নায় দে। কুন নিজর জ্বালাও শেষ অর না, কিতা করতাম। এখন দেখা যার আমার ফুড়িগু পড়ছে আরো জ্বালা। আরে, বন্ধ করো, খালি পেট পিড়ি। তুমি দেখি আর উলি লাগাই দিলায়। তে? হ্যাঁ? অখন অত বছর বাদে আইছো, আমার দুষ্গুণ তুকানিত। তুমারে বারবার বুঝাইয়া কইছিলাম যে আমার ফুড়িগুতারে দেখিয়া হুনিয়া দেও। আল্লাহ, জয়নুল্লাহ, তুমি কিন্তু হিরবার কিন্তু মোবাইলটা বার কইরা তুমি কিন্তু খেলা আরম্ভ করি দিছো। তুমি কিন্তু এক ধরনের মানে নেশাক্ত মানুষ অই গেছো, তোমার নেশা অই গেছে, বুঝছো? নেশা কিন্তু ভালা না। মার, মার, মার। এই, জিতিল জি, তুই বুঝ না, ভাই, জিতিল আমি বাড়ি ছিলাম কি? এই, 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 এরে, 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 জয়নুল্লাহ, জয়নুল্লাহ রে। ইয়া আল্লাহ, ইয়া মাবুদ, কম বয়সতে দেখা যায় তার মাথারে বিগড়াই দিছে। নেশায় আসক্ত, মোবাইলের নেশা। হুনিতে হুনবার দো, কিতা অইছে গো মাই, কও চাইন দেখি বুঝাইয়া। আব্বা, হ্যাঁ। তেমন বড় কুনু সমস্যা নাই, আর একবারে বড় না কইয়াও অর না। তুমার দামান আছইন না নি? হ্যাঁ। তাইন একবারে স্লো, সব কাম খালি নিটান্ডা করইন। ইলা করলে কও চাই চলবো নি আব্বা? তবে তাইন নিটান্ডা অইলেও মানুষ বালা আছইন, আমারে খুব বালা পাইন। ও মাই, হে মানুষ যেহেতু বালা, ই দুষ্গুণ তুকিয়া কিতা করতায়? আর ইলা একটু দুষ সকল মানষর উপরেও থাকে। আয়। হুনো, নিটিন্ডা মানুষ বালা গো। নিটিন্ডা মানুষ বালা না নি? ও। আহারে, কি সুন্দর কইরা, বেটাগু বলিয়া জন্ম লইছে। সব সময় ফুরফুরা থাকতো, নিটান্ডা থাকতো না নি? কি বালা বুদ্ধি দিরা। নিজে যেলা এখন চাইরা দামান্দ অইযিতো অলা। আমার ফুড়িগুর জীবন নষ্ট করিতে চাইরা। তুমি ইতা কিতা বুঝবায়? আমি কিতা বুঝমু মানে? তুমি কিতা বুঝাইতে চাইরায়? তুমি কিতা আমারেও নিটান্ডা কইতে চাইরায় নি? না রে বাবা, তুমি যেলা আছো অলা থাকো, তুমারে আমি নিটান্ডা বানাই দিলাম না। ও আব্বা, ও আম্মা, তুমি তাইন অখন আমারে কেন লইয়া বেজাল করিও না রে গো। কিতা করতাম না তোর, এ বেটা, এই, উবা চাইন না। বাজার কই, আর দামান বেটা কই? ইতা আমি কিতা কইতাম? ইটা কুন জাতর মাত মাতস? তোরে পাঠাইলাম বাজার করবার লাগি, বেটা গেলা লগে, তুই পালাই আইলে। তাইন আমারে পাঠাই দিছইন, কইছইন তাইন যাইরা একলা। অউ হুনো, অউ গেল গি, অউ দেও গেল গি, জুঙ্গা তুম দেওয়াত গেছে গি, অষ্ট খানিক তুমার লাখান অইছে। তুমার খাইছলত ছাড়তেও পারছে না, ছি, ছি, নাউজুবিল্লাহ। এখন তো আমি কিতা করতাম অইবো, রান্দার ব্যবস্থা করি, দামানরে তো খাওয়াইতাম অইবো। আমি আর তুমার কুনু মাত হুনাত নাই, অউ আমি আমার কানো তালা দিলাম। বুঝলাম না রে বা, দামান বেটা আয় না কিতার লাগি? বন্ধুর গান শুনিয়া আমার দিলে সুতে মারলো টোন। কোনো দিকে তো ঘটনার কোনো কিছু, কোনো বার্তা পাইরাম না। পেচ তো আমি লাগাই না, পেচ আমাকে লাগিয়ে ফেলে। কোন বায় যাইরাম, জায়গা ঠিক আছে? এই রাস্তায় গেলে পেচ লাগতে পারে। যাই। দেখো চাইন, মানুষটার কাণ্ড জ্ঞান আছে নি? কুন সময় আইতা বাজার লইয়া আর আম্মায় কুন সময় রানতা? দেখো চাইন, আওয়ার কুনু নামও নাই। ও বেটি, কুন্দালো গেছলাম, খরচ পাতি দেখি আর কুন্তাও নাই। দামান বেটা যে বাজারো গেলা, কুনু ঘটনা ঘটলো উঠলো নি? ইটা ফোন দিয়া খবর লইয়া দেখোস না কেনে, কিতা রানতাম আর কিতা খাওয়াইতাম বেটারে। আচ্ছা আম্মা, তে আমি ফোন একটা দিরাম। আচ্ছা গো মাই, তুই ফোন দে। হ্যালো, এরে কই তুমি? তুমার অতা নিঠান্ডামি লাগাইছো নায় নি? কুন সময় আইতা? আম্মায় বার চাইরে অত সময় ধরি রান্দা বাড়া অইতো। এর সব পারি বাড়ি খান্তা তাও কইছি। আমার তো আর মান সম্মান রাখতায় না, অতা নিঠান্ডামি করি করি। ও ফট করি আও, আম্মায় বার চাইরে রান্তা। জ্বালায় জ্বললাম মরি, যৌবন যাবে চলি। জামানা নাই, খেলাধুলা নাই, ওটা লাগি জনাব, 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 একটু বক, একটু বক। আপনি কল্পনা বানুর জামাই না নি? জি অয়, আমি কল্পনা বানুর জামাই, এখানো কুনু সন্দেহ নাই। জামাই কুটুম, আমি আপনারে মনমন বেশ কিছুদিন থাকি খুঁজিয়া, মানে তুকাইরাম। আমারে আপনে তুকাইরা? কিতার লাগি? মোবাইলো গেম খেলতা না কিতা? গেমও লাগি নায়। তে আর কিতার লাগি তুকাইরা আমারে? আমি আপনারে তুকাইরাম কিছু জিনিস ফ্লাশ করার লাগি। দেখছইন নি? আমার সন্দেহ ঠিকউ আছে। আমার হালা জয়নুল্লায় দিন রাইত 24 ঘন্টা মোবাইলো খালি গেম খেলায়। আপনে সম্ভবত গেম খেলাইন না, তবে আপনার খেলা নিলেও মোবাইল লইও। আপনে সম্ভবত ফটো তুলইন, ফ্লাশ নষ্ট। ভাইসাব, আমি তো মোবাইলর ইঞ্জিনিয়ার নায় রে বা ভাই। না, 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 ই ফ্লাশ, ই ফ্লাশ নায়। ই ফ্লাশ অইলো গিয়া লুকিয়ে থাকা রহস্যজনক ঘটনাকে জনসম্মুখে নিয়ে এসে প্রকাশ করার নামই হচ্ছে ফ্লাশ। আমি একটা ঘটনা প্রকাশ করতাম চাইরাম। ইয়াল্লা ভাইসাব, আপনে মনে হয় নিঠান্ডা ইবার থুড়া ভুল করি দিছইন। আমি তো মাইকের দোকানদার নায়, আপনে যে কথা কইরা, ই কথার মর্ম অইলো গিয়া, আপনে চাইরা মাইক লইয়া গাঁওয়ে গাঁওয়ে বা মাইনষর বাইরে বাইরে গিয়া যে কুনু ঘটনা ফেলাশ করতা। আমি তো মাইকের ব্যবসা করি না ভাইসাব, হিবার আপনে ভুল করলা। এর মাঝে আপনে আমারে অখানো নি টান্ডা উবা করাইয়া আমার বাজার করাটা আপনে নষ্ট করাইলা। বাজার? কিতার বাজার? আমার হউর বাড়ি বাজার কইরা লইয়া যাইতা। আমার তো বেমার মানুষ নানি। অতার লাগি চাইরাম আমিও বাজার কইরা লইয়া যাইগি ধীরে ধীরে। দামান, এরলাগিও কইছি যে ঘটনা ফ্লাশ করার দরকার আছে। অউ দেখউক্কা, আপনে কিতা দামান কুটুম, হ্যাঁ? দামান কুটুমে হউর বাড়ির বাজার করাইতা কতটুকু সুন্দর, আরো সুন্দর ইগু বুঝিয়া নেউক্কা। ব্যাপার অইলো গিয়া তারা ইগু করাইতো না কেনে? তারার তো ফুরি বালা না। আপনে যারে বিয়া করছেন। ভাইসাব, আমার বউ সম্পর্কে আপনে কিন্তু খারাপ কথা কইবা না। খারাপ কথা মাইন্ড খাইমু, মাইন্ড খাইমু। খারাপ কথা ভাই আমি কই না, আমার মুখেদি খারাপ কথা বার অয় না। অউ যে আপনার বউ কল্পনা বানু, জি। তাই বিয়ার আগে কিতা না করলো আমার লগে? মুখো আসলে অসুবিধা অইতো পারে, তার বাদেও বউত জাতর বউততা অইছে আমার লগে, বুঝছো নি কিতা? খালি আমি না। কিতা অইছে? আমি বুঝতাম চাইরাম, কিতা অইছে? ভালোবাসা, প্রেম নিবেদন। আমি বালা পাইছি, আমারে বালা পাইছে। দিনরে রাইত, রাইতরে দিন, ইতা মানে বিরাট ইতিহাস, ইতা কইয়া বুঝাইল যাইতো না, বুঝছো নি কিতা? খালি আমি নায় তো, রহিম, জব্বার, করিম, কবুল, যত যা আছে, ছানি লাইছে ভাইসাব, ছানি লাইছে। ভাইসাব, আপনে যে কথাগুলান কইরা, ইগু কিতা তাইর সামনে উবাইয়া কইতা পারবা নি? ইয়াল্লা, আপনার কিতা মনো অয়? 100 বার কইতাম পারমু, 1000 বার কইতাম পারমু। আমি যুদি খাড়া অইয়া না কইতাম পারি, তে কে কইতো? যা ঘটনা সত্য তা কইতে আমার অসুবিধা কিতা? কুনু সমস্যা নাই তো। তে আপনে আমারে বিয়ার আগে ইতা ঘটনা অকল কইলা না কেনে? তে তো আমি ই বেটিরে বিয়া করলাম না অনে। আমি বউত চেষ্টা করছি, বউত চেষ্টা করছি। তাইর বিয়া যত জাগা থাকি আলাপ আইছে না কেনে, ইগুন মানে বন্ধ করার চেষ্টা করছি। চেষ্টা করিয়া শেষমেশ আমি পারছি না, হারি গেছি। আমি বুঝলাম না, আমার হউরের কিতা বিবেক নাই, হে? বেটায় কিলাখান পারলা, অত বেটাইন্তর বউরে না টানি টুনি আমার ঘরো দিলে, ইতা আমি বেটা নিটান্ডা মানুষ, বুঝছইন নি ভাইসাব? পরার বউ লইয়া তো আমি বিয়া করার লাগি কেনে বইছলাম না রে ভাইসাব? আমার একজন নিজস্ব ইউনিক বউ দরকার আছে, যে বউর কেউ নাই, খালি আমার একলা, আচ্ছা। বুঝছইন নি? আচ্ছা। আমি একটু স্বার্থপর মানুষ, আমি যেহেতু খালি নিজের বানাই নিতাম চাই আর কি। অসুবিধা মনে করলে ছাড়িতে কিন্তু আপনে অখন আমারে যা হুনাইলা ভাইসাব, আমার তো রাইতের ঘুম হারাম করিলিলা। এমনেও আমি ধীরে ধীরে নিটান্ডা ঘুমাই। কিন্তু আপনার ই কথা হুনার পরে তো আমার মনে অয় আমি আর ঘুমাইতা পারতাম নায়। চাইও মনে অয় আমার রাইত কাটানি লাগবো। না। ইটার তো একটা সমাধান দরকার ভাইসাব। সমাধান একটা আছে, সমাধান একটা আছে। কিতা? সমাধান অইলো গিয়া আপনার ঘুমও ঠিক অইবো, হকলতা ঠিক অইবো। আপনে গিয়া তিন কবুল, মানে তিন কথার এক কবুল কই দেউক্কা, বুঝছইন নি? ভাইসাব, কইমু, অবশ্যই কইমু। আমি ই ধরনের যার চরিত্র বালা না, ই ধরনের মহিলারে লইয়া অবশ্যই আমি সংসার করতাম না। দরকার নাই। তবে তার আগে সাক্ষী প্রমাণ দরকার। আচ্ছা। বুঝছইন নি? একটা স্ট্রং সাক্ষী যুদি ভাইসাব নিটান্ডা আমার আতো থাকি যায়, আমি যুদি গিয়া তারার চউখের সামনেও সাক্ষীটা উপস্থাপন করিলিতাম পারি ধীরে ধীরে, তে তাইরে আমি ছাড়তাম পারমু। এছাড়া তো ছাড়া যাইতো না ভাইসাব। গরিব মানুষ, কাবিন দিলাইছে আবেগে পড়িয়া প্রায় 3 লাখ। বুঝতেও তো পাররা, আমি চাইলেও কিন্তু ইগুন আমি পুছতাম পারতাম না। অতার লাগি তাই যেবলা ই ধরনের বেইমানি তাই, তাইর বাপ, তাইর মায় আমার লগে করছে, আমি আপনারে নিয়া সরজমিনে না সাক্ষী তুলিয়া ধরমু, উপস্থাপন করমু, তারারে হুনাইমু, তারা হুনার পরে তারার ফুরিরে আমি ছাড়মু। এবলা আমার কাবিনর পয়সা দেওয়া লাগতো না ভাইসাব। আপনে যাইতাম না বাজারো, গুল্লি মারি বাজার। বাজার কইরা ভাইসাব, কিতা অইতো, আমার ভিতরে খালি কিতা কিতা করে ভাইসাব। আউক্কা আপনে, আপনে কাজ করুক্কা, আপনে যাউক্কা, আমি আরো সাক্ষী দলা করিয়া নানি। ভাইসাব, এক লগে যাই। আমি চাইরাম না, আর দলা কইরা আমার মান ইজ্জতটা মারবা না রে বা ভাইসাব, আপনে চিন্তা কররা নি। যে বউরে আমি সৎ জানিয়া বিয়া করলাম, তাইর বাপর বাড়ি হুনি ইগু গণ বউ আছলো। দামান কুটুম, গণ বউ টন বউ বুঝি না, তবে আমার মনে অয় না যাওয়াটা ভালা অইবো। সব কিছুর পরে এক এলাকা তো, বুঝছো নি কিতা কইছি? সাক্ষী দিমুনে, লুকাইয়া দিমুনে আমি। না ভাইসাব, ইতা লুকাইল চুকাইল আমি বুঝি না, বুঝছইন নি? আমি প্রকাশ্যে আনতাম চাই, প্রত্যেকটা বিষয় প্রকাশ্যে আনতাম চাই। অয়, অয়, প্রকাশ্যে তো, প্রকাশ্যে না আইলে মানে জিনিসটা প্রকাশ অইবো কিভাবে? অতার লাগিও আমি আপনারে কইরাম, আপনে আমার লগে আউক্কা, আউক্কা, আপনে ডরাইবা না। আমার হউরে যুদি আপনারে দুই একটা কিল ঘুষি মারিলাইন, সমস্যা না, আমার বায়দি কাটাই নিমু। আপনার হউরে? আমারে? অয়, অয়। আমারে মারতো? অয়। ব্যাপারটা অইছে কি, আমারে মারার মতো ই কইলজা অত্র এলাকাত নাই। বাহ, চমৎকার। তাইলে তো খুবই ভালা অইলো, আপনারে কেউ মারতো পারতো না। আপনে আউক্কা, আইয়া সাক্ষীটা দেউক্কা। যাই কি, সরাসরি গিয়া ফেস লাগাই দিবো, ফেস লাগাইয়া উলির মাঝে যুদি তার বউরে ছাড়ি দে, তে তো কল্পনা বানু আমার। আউক্কা ভাইসাব, আউক্কা। ভাইসাব, অয়। দুঃখের কুনু গান বাজনা থাকলে আমারে হুনাউক্কা ভাইসাব। না, না। আমারে হুনাউক্কা। দুঃখ লাগতো না। একবার তুমিও এ কল্পনা, এ কল্পনা লো। রুশিয়া, আও। এ সাইবারা খাউরি কল্পনা। কল্পনা, তুই জলদি করি বারাই আয়। তোর লগে আমার বউত হিসাব নিকাশ আছে, নিটান্ডা। ও দামান, কিতা অইছে? তুমি ইলা ডাকলায় কেনে বা? কুনু সমস্যা নি? এরে, তুমি না বাজার করাত গেলায়? বাজার কই, তুমি খালি আতে কেনে আইলায়? রাখ তোর বাজার, সাইবারা খাউরি কুনানোর? ও বেটা, তুমি আমার ফুড়ির লগে ইলা মাতরায় কেনে? তুমি তো ইলা কুনু সময় মাততে হুনছি না। হুনছইন না আম্মাজি, অখন হুনবা। আমি আর আপনার ফুড়ির লগে সংসার করাত নায়। মানে কিতা? কিতা করলো আমার ফুড়িয়ে? আপনার ফুড়িয়ে আমার লগে আমার বিশ্বাস লইয়া ছিনিমিনি খেলছে, বুঝছইন নি? সত্য লুকাইয়া রাখছে, তাই হয়তো জানে না। সত্য কুনুদিনও চাপা থাকে না। ওবা দামান, ভাই হুনো, অত ফেসাইয়া মাতিও না। আমার ফুড়িয়ে কিতা করছে, অখান আগে বুঝিয়া কও। আপনার ফুড়িয়ে, মানে আমার স্ত্রীয়ে, আমার গেছে সত্য লুকাইয়া রাখছইন। তাইন আমারে ইখান কইছইন না যে বিয়ার আগে তাইনরে কতজনে বিরক্ত করছে, তার মাঝে একজন অইলা গিয়া এইন। এ দামান কুটুম, কিছু বুঝলাম না। কি জাত মাত মাতিরায়? আরে বাবা, যাও মাতরাম, ঠিকউ মাতরাম। কিতা মনো করছিলা, হ্যাঁ? আমারে যা কইবা আমি তাও বিশ্বাস করিলাইমু? না, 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 ইগু কুনু লাখানও সম্ভব না। আমার বউরে আমি খুব বালা কইরা ধীরে ধীরে নিটান্ডা, বালা কইরাউ চিনি, বুঝছো নি? তুমি যা কইবায় তাও বিশ্বাস করমু, ইগু তুমারে কে কইলো? ইতা আমি বিশ্বাস করতাম না, বুঝছো নি? ও আব্বা, তাইন আমারে আপনার ফুড়ির সম্পর্কে উল্টা পাল্টা কততা কইয়া আমার সংসার ভাঙ্গার একটা ক্ষুদ্র প্রয়াস চালাইছলা। তাইন জানইন না, আমার আর তাইনর সম্পর্ক অইলো ফেভিকলের জুড়ার মতো, জীবনেও ভাঙতো নায়। ইতা বেটা গুলজার, অউ নি অবস্থা, হ্যাঁ? তোরে বেটা আমি খুব বালা মানুষ জানতাম, বুঝছত নি? আর তুই অখন অতা কররে, আমার ফুড়ির সোনার সংসারো তুই আগুন লাগাইরে, হ্যাঁ? অত বড় বেত্তমিজ তুই, রাখ, তোরে আমি পুলিশো দিমু, তোর বিরুদ্ধে আমি মানহানির মামলা করমু। আর বাপ স্যার। চাচা, আমার ভুল অই গেছে রে বা। আমি বুঝছি না, ইলে যে গিরো লাগি যিবো মাতর মাঝে, বুঝছি না। ইতা কইলে কাম অইতো না, তুই বউত বড় অন্যায় করছস। আমার ফুড়ির সোনার সংসারো তুই আগুন লাগাইতে চাইরে, হ্যাঁ? দামান কুটুম, ও, আমার ভুল অই গেছে, মাতর তো একটা বেড়াছেড়া লাগতো পারে, আমি ভুলে বউততা কই দিছি। ইগুরে ভুল কয় নি বেটা, ইগু তো জানিও নি তুই একটা পাপ কররে। ও বেটা হুন, একজনর সংসার ভাঙ্গিয়া কুনু দিনও তুই সুখী অইতে পারতে না। ইতা কিন্তু পারে না বেটা গুলজার, এখনো সময় আছে। মানুষ হ, মানুষ অইতে পয়সা লাগে না। ইখানো তুই সংসার ভাঙ্গিয়া শান্তি পাইলিবে, তুই জানো কুনু সময় শান্তি পাইতে নায়। আমরার চউখ ফাঁকি দিতে পারবে, আল্লার চউখ তুই ফাঁকি দিতে পারতে নায়। ইখান মনো রাখিস রে বাবা। চাচি গো, আমার ভুল অই গেছে, অকল্পনা। ভুলে কততা মাতিলাইছি, তুমি আমারে মাফ করি দিলাইও, বুঝছো নি? দামান কুটুম, তুমিও মাফ করি দিলাও আমারে, বুঝছো নি? ইয়ো না মাফ, তবে চেষ্টা করবা পরার গিবত না গাইয়া জীবনটারে সুন্দর করি আনন্দ উপভোগ করি যাওয়ার লাগি, বুঝছো নি? আপনে যাউক্কা গি, আমার আব্বায় যে আপনারে কুনতা কইতা না, মাফ করি দিলাইছি। যাউক্কা গি আপনে। শেষ তো? অয়, শেষ। আমি খালাস? অয় জি, আপনে খালাস। হ্যাঁ? খালাস। এই ফুড়ির মুখেদি চাইয়া খালাস করতে। অয়, অয়, তবে ফের সংসার ভাঙ্গার চেষ্টা করবা না। যা রে গুলজার, খালি মানবিক কারণে তোরে আইজকে মাফ করলাম। জি, বাদ দেও। আমার ফুড়ির মুখেদি চাইয়া বা, জি। নাইলে বুঝবাইলে তারে কিতা করিয়া আইছি। বাদ দেও, আপনে আর মাথা গরম করবা না, আসলে আপনার প্রেশার বাড়ি। ও। আচ্ছা, আব্বাজি, হ্যাঁ। আমি তো গেছিলাম বাজার করি আনতে, আমি তো বাজার করি আনতে পারলাম না। ইবার যাইগি নিটান্ডা। না রে পুত না, তুমার বাজার করা লাগতো না, তুমি যে নিটান্ডা মানুষ না নি, এক কাম করো, তুমি ঘরো গিয়া রেস্ট লও, তুমি বাক্কা হেরান অই গেছো, হেরান অইয়া আইছো। ও। তুমার হউরে বাজার করি আনবানে, আমি চাইরটা রান্ধি, তুমি খাইবায় নে। ধরে বাবা, বাজারর ব্যাগ আমার গেছে দেও, আমি বাজারো যাইরাম। এরে তুমি এক কাম করো, আমার দামান লইয়া ফুড়িরে লইয়া ঘরো যাও, আমি গিয়া বাজার আনরাম। তুমিও তো প্রেশারি রুগী, একটু দেখিও নি যাইও। জি আব্বা, ধীরে ধীরে নিটান্ডা যাইবা। ওরে বাবা, তুমার হানি ঠান্ডা যাইবো নে, তুমি অখন ঘরো যাও, আমি আই বাজার লইয়া। আচ্ছা, ও বেটি, সামানটা লইয়া তুই ঘরো। আচ্ছা, আমি আইরাম। বাবা, বাজার করি আব্বা তোর আনবো নি। কিতা অইছে, কিতা অইছে? মাই, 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 তুমি আমার উপরে রাগ করো কিতার লাগি, গুসা করো কিতার লাগি, বুঝলাম না, আমারে বুঝাইয়া কও। এ রে, তুমি কিলা গুলজারর মাত হুনলা, তুমি আমার লগে ইলা মাততায় পারলায়? আমি তো ডরাই গেছলাম। তুমি তো আমার লগে কুনুদিন তুই তুকার করি মাতছো না, তুমি তুমি কইয়া মাতাইছো। হায় রে বাবা, তুমি ধীরে ধীরে নিটান্ডা বুঝার চেষ্টা করো। ইটা তো হুরুমুরি একটা নাটক আছে। নাটক অউক আর যেছা অউক, এর মাঝে তুমি আমারে গাইল দিছো, আমি আর তুমার লগে মাততাম নায়, মাতিও না আমারে। ইয়াল্লা, তুমি ইলা গুসা করিও না। তুমি যুদি ইলা গুসা করো, শালা আম্মা আব্বার সামনে বেশরম অইয়া ধীরে ধীরে নিটান্ডা, আমি কিন্তু তুমারে হারা দিন কাজ করাত থাকমু।